제 취미 중 하나가 아이들 놀리기입니다. 요즘 유튜브 보니까 재채기를 하는 척 하면서 분무기를 뿌리는 게 있더라고요. 그래서 그거를 한번 해보려고 합니다. 먼저 진짜 재채기를 한번 보여주고 서준이를 한번 속여보도록 하겠습니다. 랄랄랄랄랄라. 아이씨! 서준이 놀라는 모습에 제가 너무 웃음이 터져가지고 진행을 못할 뻔했습니다. 미안해. 다시 한 번 더 집중을 하고 계속해 보겠습니다. 남자 색깔 딱 한 개 있어. 이 남자 색깔 있잖아. 또 왜? 그래서 왜? 재채기 김나네. 감기 걸렸나 아빠도? 아빠는 감기. 진짜. 진짜. 미안해. 엄마 왜다 들어갔잖아. 왜? 다 들어갔잖아. 들어갔어? 미안해. 아빠 딴 데 보고 갈게 이제. 가. 어? 가. 어디 가? 저기. 아빠 이거 봐야지. 안 봐도 돼? 머리카메라 성공! 아빠가 해치해가지고 너한테 이렇게 뿌려줬잖아. 그때 기분이 어땠어? 안 좋았어. 안 좋았어? 응. 왜? 아빠가 계속 뿌리니까. 콧물인 줄 알았어 아빠? 아빠가 완전 콧물인 줄 알았어. 아빠 콧물인 줄 알았어? 아빠 몸 전체 다. 아빠 몸 전체다가 콧물인 줄 알았어?